오늘 완벽한 밤 보낼 준비 됐나요? 오늘 마지막 날이잖아요. 그러니까 진짜 후회 없이 놀아야 돼요 오늘. 진짜 어제도 너무 재밌었거든요. 오늘 어제보다 더 즐길 준비 됐죠, 피아나? 오케이. 어제 왔던 피아나. 오늘 처음이다 피아나. 그러면 어제 왔던 피오나가 어디서 함성 내야 되고 어디서 일어나야 될지 알려주면 좋겠다. 그러네. 서로가 도와주면 좋겠다. 좀 이끌어주면 되겠다. 이끌어주세요. 좋아요. 오케이. 다음 곡도 진짜 신나는 곡이거든요. 다 같이 이제 마음을 비우고 한번 연습 가볼까요? Surfing baby. Beating up on in the drama, saving the shame for mañana. Pose for a second like coma. I feel a bad passion. Boom bala boom bala boom bala eh. Boom bala 다 같이. You can go down to the colors of the air. Boom bala eh. Boom bala boom bala boom bala eh. Boom bala eh. 미쳤다. Letting go, gotta let go, couldn't be more touchy, you made me. Self-love is the mommy of my baby. Then I'll make you take it, baby. 다 같이 이쪽으로. 좋았어요. 이쪽으로. boom bala eh. Everything's empty, so I guess I say. 봄바라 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 좋아요. 좋네요. 이게 신나는 노래야. 설마 참 좋다. 좋다. 그래서 오늘 드레스 코드 잘 챙겨왔어요 여러분. 어디 있어? 한번 볼까요? 저 진짜 잘 입고 왔다서. 근데 이쪽이 빨간색이야. 있네. red. 지금 여기 거의 다 흰색인데요. 오, 이거 아니에요. 핑, 빨간색. 아니, 여기 조명이 그렇지. 잠시만. 초록색은 뭐야, 초록색? 오. 좋아. 어깨 뭐야? 잘 입고 왔어. 염색했네. 잠시만, 올블랙은 좀. 잘 입고 왔어. 핑퐁이 지금은 마음대로 할 수 있는 거예요, 색깔을? 그러면은 핑퐁을, 나 오늘 드레스 코드 못 입고 왔다 하면 핑퐁을 빨간색 아니면 핑크색으로 괜찮다. 좋아. 아, 오케이. 빨간색 아니면 핑크색. 좋네요. 좋아요. 핑크가 은근 많네. 나는 내 옷장에 핑크가 없는데. 나도 없어.
나 핑크 많아. 진짜? 머리가 일단 호랑이는 일단 머리부터 핑크해. 전체 자체가 올거든. 너무 잘 입고 오셨네요. 잘했습니다. 귀엽다 귀엽다. 즐길 준비가 됐어. 좋네요 좋네요. 좋네요. 아 오늘이 또 마지막 날이니까 우리도 이제 불태울 준비를 해야겠죠? 맞아요. 그치 마지막 사채곡이 딱 그러기 위한 곡이잖아요. 그렇지 않나요? 왜냐면 사운드체크라는 게 의리도 사운드체크지만 피오나의 목소리를 체크하는 시간이거든요. 맞죠. 이러나야 더 큰 목소리가 나더라고요. 움직임이 무지개 빨리 일어나는 사람이 걸지. 빨리. 좋아요. 자, 마지막 곡은 어떻게 하면 될까요? 마지막 진짜 저는 곡은 모르는데. 이거 진짜 명곡이죠, 명곡이죠. 명곡이죠. 완전 히트곡. 히트곡이 히트곡이죠. 어떻게 하면 될까요, 재현 씨? 네? 뭐가요? 마지막 곡을 그러니까 마지막 곡을 어떻게 하면 즐길 수 있을까? 미치 알죠? 뭐. Like an angel just like oh the girls out oh the girls out oh the girls out oh the girls I'm like an angel just like crazy So get me like you got you when I'm putting down I give this one Just like crazy. 미치지 못했던 미. 더 이상 내 곁에 껴지지 않는 미. Just like 아 좋네요 크레이지 역시. 좋아요. 그러니까 이제 좀 에너지가 같이 뛰어드는 사람들이 좋네요. 그러니까 아 특히 이쪽이 앞쪽에 아, 진짜 잘 좋네요. 좋아요. 오늘 공연 기대해 보겠습니다, 여러분. 네. 잠시 후에 또 올 테니까 조금만 기다려 주세요. 조금만 조금만 기다려. 안녕. 우리 이제 달려야 되니까 에너지를 잘 충전해 놓고 계셔. 사쿠라!
이따 만나요. 이따 만나. 그 새로 나오는 핀즈드라 핀 굿즈? 굿즈 핀도 진짜 크다. 위에 있는 그니까. 기회가 부럽겠어. 아니, 소소가 아프겠어. 잘 보여요. 세원! 무슨 노래가 제일 기대돼요, 기현아? 무슨 노래가 기대되나요? 뭐라고요? 어? 사키. 사키. 아, 나는 오늘, 아니? 나는 오늘 사키 좀 기대돼. 왜냐면 오늘의 사키는 나거든. 아니, 나거든. 아니, 나야. 나잖아. 날마다 사키가 바뀌어? 당연하지. 안녕, 이따 만나요. 만나요. 안녕. 오늘 마지막이니까 호흡 크게. 후회 없이 기대할게요. 후회 없이. 후회 없이 갑시다. 이따 봐. 사랑해.